턱이 뒤로 떨어지죠. 그리고 혀가 뒤로 떨어집니다. 그러면 이렇게 보시면 이 부분, 이 통로가 이렇게 충분하게 열려 있을 때는 아무 소리도 나지 않지만 이렇게 막혔어요. 그럼 공기가 가다가 이 좁은 틈을 겨우겨우 빠져나갈 때 소리가 이런 소리가 나타나게 되는 겁니다. 이게 지금 혀고요. 여기가 공기통로가 이렇게 가는 거죠. 막히는 부분이 어디냐? 여기, 이 부분. 목젖 늘어지죠? 혀 떨어지죠? 턱 떨어지죠? 이 통로가 딱 막힐 때 무호흡이 생기고 막히는 중간에 이렇게 하는 현상이 생기는 겁니다.